ଆଉ ଜୁଲଟୁ କୁଆଡେ ଗଲେ? ସକାଳଠୁ ଆସି 10ଟା ବାଜେ ଏପର୍ଯ୍ୟନ୍ତ ତାର ଦେଖା ନାହିଁ। ନାଇଁ ଜାନି ଦାଦା ଭାଇ। ଫୋନ କର ରେ, କାହିଁକି ଆସୁନାହାନ୍ତି? हेलो बढ़िया मैं उसके बढ़िया कर बाज रहा फुली में दान दी रहा समझ के खाई मेरी कदिक नहीं लगा रहा मसला मात्र नहीं बुलो लगा बढ़िया कर लगा रहा কাকে ফোন কর বললি গুলটু? তোর মাইজিকে কল করবা কাছে দেখলি না ফোন আন নইলে এদিন বাবু কল কর দেশ যা জানি নি দাদা ভাই মাছ মাউস আর মদ খাইবা জানিস না এদিন তুই চে কল কর তোর মাইজি কোটা নাই কল কর দাদা ভাই नमस्कार दादा भाई। हाँ नमस्कार नमस्कार। काय रे किलेट 200 टका और दे टिफिन आनु सकाले बासी बात नहीं खाइला काली टिफिन अछि परा एठी देखो अछि खाई दियो एटा सब लोग बसा रे बसा बसा लाइन लाइन बसा बेसी देउछु रे था मु देउछु था दे दे मते दे तू एते खाई पारिबु नाही भलो के मंडा रे खाओ खाओ काली पैसा उइटा कुकुड़ा टियो पार लेकिन खूबे कैसी रे तू टिके बेसी खाई दे हां नहीं जा पेट भरी लागी रे आउ देबी ता नहीं नहीं दादा भाई पैसा किन लगा दी रीतिस में शनिवार दिन के नुआ है जेतकी पैसा रेला तो काली कुकुड़ा उंडकी यार कुकुड़ा गोड़ा आनी कर खाइला चकना बनाई करी अरे कोन तिर पैसा रेसी मोर लगे जा रे अरे पैसा वाला गोड़दोरिया ना जा पैसा काट बुझा जा पोला पोला जल्दी जा जाओ तू दादा भाई जाओ तू काटा कर बिच गो मेंढी चोराई जाके फूट लागे ना दादा भाई रख दी जोता मने मेंढी चोराई दूंगा जोता ना मेंढी चोराई दूंगा की ना जोरा नहीं ना मेंढी चोराई वाला चला ना तो ना अरे तो दूर में आके हाथ पक्का पकड़ के लुया दादा भाई आन लो और काली मोको दूरी आन लातीस ना अबे दादा बे दादा तू काय कांदा अबे तू मोक नाही जानिस की बे मुई दादा भाई है दादा भाई दादा लगा मुई तोर माजी को बहू बोलू है भाई रे दादा भाई ये डॉन ना जानी करे मो काय मिलसी रे जा भगवान ठोक पैसा काट बे दादा को पैसा दरकार पैसा चला नो कम काय पैसा मिलसी मंडी लेंडी मिलसी क्या असले आणखिया निबिता बे जा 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 हक बोलछिचे कौन तिर मेंढी चराउ बिता के धोरिया निरलास रे इडकीटा टियोन हुआ जा पैसा वाला धोरिया ना जा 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 पोला जा
কাটিবা ও দে পিলা কাকা নেবো দাদা ভাই বললাইছে ঝাড়া লাগিছে না ওদিক তোর কোথায় আছে ভাই ডাকতে না ধোতা মনে দাদা ভাই নাই কি পাদা ভাই নাই ঝাড়া লাগিছে ঝাড়া যাই করে আসবি তা হ্যাঁ দাদা ভাই ডাকতে ধোমনে নাই মোক ঝাড়া তমন দাদা ভাই ডাকতে মুই ঝাড়া যাবি তা না ধোতা মনে ঝাড়া যাবি তা না ধোতা মনে দাদা ভাই ডাকতে দাদা ভাই ডাকতে না ধোতা মনে ঝাড়া লাগিছে ঝাড়া যাবি তা বলে দে না না ঝাড়া লাগিছে ঝাড়া নাই যো নাই না নাই না নাই না ঝাড়া লাগিছে ওদিক লাগিছে না আরে ওদিক লাগিছে ঝাড়া ঝাড়া আরে কেত দূর ডাকি আনলা সুদান কে হ্যাঁ জলদি ঝাড়া কোন লোক আয় হ্যাঁ দিল গা এ না মোরা গা ঝাড়া বসু মনকে ডাকি আন বাচ্চে ঝাড়া না বাবু মন নাই না দো ঝাড়া বাসু মানে ডাকি আন বাচ্চে না দাদা ভাই। বোর্ড পাস করলা अबे दादा अरे झोल्टू बल्टू कोन तीर माल आए बे भयंकर पैसा वाला देखछिছে কোন তীরটা ধরি আনলাছিস গুড়া রায় মুই তোকে তোর গাঁ পতার বাকাতে মুই না আনলা রীতি পয়সা কার পয়সা কার্ড শুনলি আছে ভোটার কার্ড শুনলি আছে রেশন কার্ড শুনলি আছে পয়সা কার্ড কাটায় अबे पैसा दे पैसा তুই শুনিলা কি নাই শুনিলা পয়সা দে জলদি দে পয়সা পয়সা দিবি কি নোট পয়সা দিবি ইসকিরে তুই মুই গ্যাং র দাদা আয় বেশি কথা নাই ক হাত গোড় কাটি দেবি নে কাটবিস কি করব নে কাটবিস মোর না কে শুনলে পালি জুলি সব ধরি জিবাইছে বে আর তুই কেন তাই বিছিস চিড়িয়াখানার বাঘ আয় কি ভালো হয় লোক মন তোকে বেশি ডরি জিবাইছে দেখবে মুই ডাকু মনের দাদা আয় সবু এলাকার পুলিশ মোর পচে পচে আছে বে তোর ছমে কোন আয় আছে अबे गुल्टू जा बुझा जा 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 बुझा जा কনফিউজ কর দেলা বে পাগল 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 বে আগে পথে চাড় মুই গোটে কথা কুয়াই কোনে ডরি গলা সে মরি গলা তোনে না ডরলা হয় কেনে গলা और मुंडी मत एक गला চুপ করবে মূর্খ কি নাই ডরছি তোর কাই মুড মতে আছে বে মুই তো ঠিক আছে একে কাই টাকা জানলাস বে কাই টাকা জানলাস তো ঝাড়া যাইতিরলি ইমো না তো মোক ধরি আনলাই এটার কথা শুনি শুনি মই পাগল এই গলি বে রে পাগল পাগল এলে কোন হসপিটাল যাবিস নবরঙ্গপুর যাবিস কি কোরাপুর যাবিস আজি মোক ক্ষমা কর দেস ভাই ক্ষমা কর দেস করলে কালি কাই করবি কালিক নহলে পর দিন মোক পুজি দেস ভাই পুজি দেস মেন্ডা পুজলা পারা পুজবি কি বরিয়া পুজলা পারা পুজবি কাটলা পর কাট ভাই এনতি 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 করি কাট এক তু মুন্ড के काटबी কি তোর পেট के काटबी তুই মরি গলে এই গ্যাং র কোন আয় দাদা হিসেবে मुझको बिजार नहीं कर भाई तू ही मिसा है बीच में जा ना भाई तू जा जल्दी जा तुम्हें काट देख बाची से तुम्हें काट देख बाची दादा दूधी आज लू किचन हुआ है बेचाला नुआ खाई बुचाला दिल मेरे ना और इंतजार कर